유명한 건강검진을 언제 하면 좋을까요? 우선 아플 때 하는 거는 건강검진이 아니니까 다 성장이 끝났을 때는 한번 하는 게 맞는 것 같아요. 그 나이가 1살 반에서 한 2살 사이? 그 다음에 사람들의 생애 전환기에 해당되는 나이들 있죠. 8살 전후지 않을까 생각하는데 그때 하는 게 좋을 것 같고, 그 다음에 10살 넘으면 한 60살 정도 되니까 그때쯤 하는 게 좋을 것 같고, 지금 만두처럼 1년에 한 번씩 꾸준히 하시는 것도 괜찮고요.